ไอ้สิ่งใดบินคุณน่าจะไปมาเป็นลาซาเออก็ปุ๊ยอ่ะฮัลโหลเออจะไม่ว่าซัมซุงโฟนจะละกว่าพันตัวไปบ้าละแอมกาแฟต้องรู้เรื่องกูยี่ไรด่าบ้าทีแค่เราไปวิ่งกาแฟมาใจเด็ดกาแฟมาเช็ดตัวเนาะวิ่งจะใช้มือกูใจด่าบ้าเนาะมาบ้าพี่อ่ะใช่แม่ใจดาพี่อ่ะท้ายที่แม่ใจดาป่ะเนาะทีมาบ่ลงยောက်เนี่ยแหละสอพี่ซิไว้เลิกกิสาเลยป่ะเนาะอลกิสาเลยต่ายเป็นมั้ยป่ะโรเลสป่ะเนาะอลกิสาเลยพี่โสิ่งนี้แหละย้ําหมู่พี่สอถัดพี่รอมะม่าเนี่ยซิไว้กิสาเลยต่ายเป็นหมดตะกูพี่รอดาโรเลสนี่เนี่ยคอฟฟี่แชมป์ตะฉันยောက်เนี่ยป่ะสิสอเอเนี่ยไอ้นี่หลุดอ่ะไอ้นี่หลุดอ่ะบ่าห่อนะพี่อ่ะเป๊ะๆๆเนี่ยหลูกูเป๊ะญาปล่อยโกกชัดเลยเนี่ยละละเลยป่ะเนาะพี่ดาทุกข์ทั้งหมดแฟมิลี่เนี่ยอยู่ๆก็ยักษ์ชื่อเนี่ยဖြစ်ပါတယ်ဗောရှင်ဆိုတော့အရင်လာရဲ့နေရာလေးဆိုတော့ကိုကလည်းလှနေရပေါ့เนาะဟုတ်ရှင်းမလားအဲ့အဲရှင်းမလားမအာမဲမဲရေးချစ်တယ်ဘာလို့လှနေရလဲလဲကိုမကြီးချစ်လို့လှနေတာချစ်လို့လှတာပါမမကြီးမဟုတ်ဝက်ကဲ့เนาะဒီမှာဘတ်နဲ့ဆိုကိချော့ကိလို့ရန်ကုန်ရမှာမဟုတ်ပို့ပေးမယ်တမီးရန်ကုန်ရမှာအမမေလက်ရပို့ပေးမယ်အဲ့လိုဆိုရင်ဒါပြပါတယ်မပီပီရမလှပါဘူးနေရာလေးလှလို့ပါပြီတက်တက်မဆနေရပီအရင်ကြိုက်တော့အာထိုင်းတီပေါ့ဘီကထိုင်းတီကြိုက်တယ်ထိုင်းတီတောင်ကြိုက်တော့ပေါ့အဲ့ရှုကင်းလေးကိုပြပေးမယ်နော်အဲ့ဒါလေးပဲပြပြပေးချင်တာပါပီပီကတော့မလှပါဘူးကိုမတွေကချစ်တဲ့စိတ်နဲ့ကြည့်လို့မမသမီးကိုချစ်တဲ့စိတ်နဲ့ကြည့်သမီးကလှသွားတာမာကြီးမမေဆော်ဘီဒီကရှုခင်းပြမယ်နော်ရှုခင်းအခဏလေးရောက်ချင်တယ်မမေမျိုးသားကိုပြမယ်ငါညီမလေးဟန်နာရေတတိရတယ်နော်ဒါတော့ကျမရဲ့မျိုးသားပေါ့နော်ဘင်းသားမောင်လေးကတော့အမျိုးသမီးချစ်သူများအဖွဲ့ပါအာနော်မင်းမမင်းပဲဆိုတဲ့အဖွဲ့ပါအာမင်းမမင်းပဲဆိုတဲ့အဖွဲ့ညီမလေးတို့ကြည့်နေဆိုဒီမှာလုံးဝအမတရားလုံးပါနေရနော်မမကြောက်ပါဘူးငါအဲ့လိုဟုတ်ကွာနေရငါစတိုင်ကိုပြဒီမှာကော်ဖီအာယောက်ျားတော့ဒီမှာဘာနော်ပိုင်လုံးလေးနဲ့ဒီမှာအရင်လှတယ်ကိုတန်းကောင်းရောဟောစုံနေပြောပြတ်တော့ပါစက်ကဒီမှာကတော့ကျေးဇူးနော်ရှင်းမှာတော့ရေကန်လေးနဲ့ဘယ်လိုတောင်းပေါ်မှာနှခန်းနေရဗီဆုံးနေကြဆက်ဖူရာနဲ့ MAC ပဲဆိုတာပါရှင်ဒီမှာမျိုးရိုင်းဆိုင်နေတယ်เนาะအရင်ตายရလှပကျမဘုရားဆိုတာမမဘုရားเนาะဘီကအလုပ်တွေအရင်လုပ်တော့အဲ့လိုဒီဘက်ဒီဘက်ရှောက်လေတာပေါ့เนาะဒါကတော့ဒါတော့မမမိုးပါဒုက္ခတိုင်းမိုးရဲ့ဖဲ့ကင်ရှင်ဥက္ခရာကြီးကင်လုံးလုံးခတ်နေရဥက္ခရာကြီးဥက္ခရာကြီးဥက္ခရာကြီးအပေါ်မှာရောက်သွားခဏဥက္ခရာကြီးဟိုနားတပုတ်ရိုက်ဘူးပါဆိုတော့နော်အမအမ cherry me မင်္ဂလာပါမလှနေလိုက်တာရပြောနှုတ်ဆက်လိုက်အောင်မိုင်းမင်္ဂလာပါညီမလေးတဲ့တတိယရယ်နော်ဆက်မကောင်းဖြစ်နေတာဆက်မကောင်းဖြစ်နေတာဟုတ်တယ်အမအဲနော်ဒါကတော့ကျမတို့ဥက္ကဋ္ဌကြီးနဲ့အတူတူကျမတို့အဖွဲ့သားများဒီမှာတန်းစီပြီးတော့တောက်လျှောက်ရောက်နေကြပါတယ်အေးလူလူလေးပေါ့နော်ကဲဒီမှာရန်ကုန်မှာမိုးရတယ်ရန်ကုန်မှာတော့ဟုတ်လားဒီမှာတော့ရန်လှတယ်ဒီမှာကြည့်အမလေးတောင်တန်းကြီးနေတယ်။ကျွန်မထပ်ပြီးမတရက်ပြပါမယ်။အဲ့နော်လေ။အရင်လာရင်ဒါထိုင်းပေါ့။ထိုင်းပဲရောက်နေရပါ။နေကျွန်မလောကစားစီးပွားရေးအကြောင်းလေးလာပြောတာပေါ့နော်။အမရောနဲ့အဲအဲဘလို့။အရင်လာတဲ့နေရာလေးတစ်ခုပေါ့။နော်နေရာလေးကလည်းလှတယ်လို့ကို့မကလည်းလှနေတော့။အမ။ဒီလိုထိုင်းစာလေးစားပြီးလောကစားဆူးနေမယ်ပေါ့နော်။နောက်ထပ်ပလန်တွေအများကြီးရှိတယ်။အပလန်တွေအများကြီးရှိတယ်နော်။အားဘီလိုထပ်ပြီးတော့ခီးစဉ်တွေပလန်တွေဒါတော့ဒုက္ခတိုင်းမိုးကမင်းမင်းများနဲ့ဗီတို့ရဲ့ညီမလေးများအဖွဲ့ပေါ့နော်တို့လည်းငါလိုက်လွင့်နေရလေအဲလည်းနေတို့ယူနီဖောင်းမဆောင်တော့ပဲတွေ့နေတော့ခုရန်နေလှပြီးပြောင်းလဲမျိုးထိုင်းမာတယ်ဖြစ်နေတယ်စုံမရခါလို့တောက်ဆက်လိုက်လေခါခုမနေခါโอเคနာခါအငါကလိုက်မယ်လေဒါက
มาเอาใคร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 เนี่ยเนี่ยชอบสามเอ๋ตอนนั้นเนี่ยก็อ๋อจิตุบามีตองมุ้ยจิมาเอ็มยูตาวะจิมาเอ็มยูตาจิมานามาคุยมาคว้าอารมณ์ร้านเนี่ยนี่มาเล่นเช่นนี้มีดีอะไรเนาะยาวใจยาวจี้ายาวจี้าชิดเด่นเนาะอ่าเข้าใจอ่าเข้าใจอ่าเรื่องที่มาเป็นอะไรอ๋อดีเมียมวยท่าอะไรบ้างมวยเช่นเนี่ยเพย์เนาะเพย์แกจะมาเรื่อยตีสามเอ็มบ่เนาะยันหน้าเลยยังมาเลยไม้อะไรเปียกๆเอาไหมมาซ่าอะไรด่าไม้ซ่าเจนี่อะไม้ขี้ท่อนอะไรด่าไม้ไอ้มาเว้ยมาซ่าอะไรงั้นมาเลยเลยอะซ่ากางลงลงไม้อะอ่าเปียวเสียไม่รู้อ่าจําไม่รู้ซ้าเสียซ้ากางลงๆมาใจลูกขนาดถ้ามาอ่ะดิมันเลียเนี่ยตะกูตะกะล้วนแหละตริยะเลยหอกกว่าตะบี้อ่ะหล่าละเอ๊ะบลูเปียไปมั้ยหมอยังหล่าในเนี่ยแหละเปียไปเฉินน่ะหมอลูเนาะขนาดไล่เนี่ยเนี่ยหัวบันเนาะดิยังตายอ่ะดิสัจฉันตาเนี่ยกวนเอาลุเตะนี่แหละปัดเตะเอาลุกซะซื้อนุ่ยเลยสกาเปียวเนี่ยพี่ก็တော့เอาลุเอาลุดิสัตว์ลงนี่ออกมาตายในเนี่ยมาในยောက်นี่တော့พี่เลี้ยงได้ดีอ่ะบอกว่าแมชชีนเนี่ยมันขอมาเนี่ยจม้าตะมือล้วนมาเลยสุดานี่อ่ะกูเล่นกระดกกันเนี่ยซ้อมเนี่ยดิกูล่าในเนี่ยไปปะไปขนาดเลยเนาะทีมาทีโลเลยทีโลเลยเนี่ยลิอ่ะတော့ทีโลเลยดิเนาะเนี่ยลิอ่ะดิโลป้ามွင့်ลิดิชีลิดิทีมากูเล่นกระดกดิโลซิ้นอ่ะมั้ยเนาะตัวเนี่ยยังล่าในเนี่ยมาป่ะเปลี่ยนไต่ม้อบิงอ่ะတော့ขนาดเลยเนาะไปทีมาออกซิ้นสวัสดีค่ะกะดิมาซิงซิงซูซูเนี่ยบลาหล่าเลยจิอ่ายันหล่าเลยทีเนี้ยอ่ะเชยค้องนี่แหละมวยตองนี่แหละปัดตาดิมายีชีลีไอ้หน้ามาแลช่าออกไปแล้วมายีลีน่ะตั้วลงอ่ะฮันนี่มวยคุยทัดตะโลบ่เด้เฉยนี่มีอ่ะตะมี้เลไอ้แหนมาทาวนะกูขอมาตู้โอเลยอะกูอ่ะเซล่ะเว้ยสรุปตะมี้อ่ะเงยติ๊ดย่อเลยเต้อ่ะจ้ะดิมาดิเนี่ยเลโหจิบ่าวဒီမှာဟောမှာထပ်ပတိပင်လေးလေတအားလားဟောမှာဒီကနေဆင်းလာပြီတောင်ကုန်းနေရတယ်အဲအဲဟုတ်တယ်အဲညီမလေးအချက်ဒီမေးချက်ဒီမေးရေဒါတဲလေးဝယ်ပေးရဲ့လက်ဆောင်ဝယ်ပေးရဲ့အင်ကြီးလေးလေးတူတူပဲလားလို့ဆင်သူပဲထင်တယ်အယောင်တော်မဘေဘီကဒါဒီမှာတဲလေးဝယ်ပေးရဲ့အင်ကြီးဓာတ်ပုံအပေးဓာတ်ပုံရိုက်ပြီးတော့ပြီးတင်ပါလေအင်ကြီးလက်ဆောင် credit cherry may page မှာတင်လိုက်မယ်ဘေဘီကိုအဲဒါဘေဘီကိုဒါဘေဘီကိုဘေဘီချစ်တဲ့ဘေဘီရဲ့ညီမလေးတယောက် cherry may တဲ့အခုဝင်ကြည့်နေတာဘာကြလေးဒါလေးဘေဘီကိုဝယ်ပြီးလက်ဆောင်ပေးတာအရင်ချစ်စုတင်တယ်ဘေဘီရောင်းတဲ့စိန်တိုင်းစိန်တွေမှာလဲစိန်တဲ့တွေကိုလည်းအမြဲရာချီအမြဲသိမ်းရာချီဝယ်တဲ့ဘေဘီရဲ့ customer နော်အဲဘောစီညမလေး cherry may လေးကလက်ဆောင်ပေးထားတဲ့ဘာသာဝတ်ဆက်ထားရောက်နေရတယ်ဆိုတော့ကွတ်တီပဲကိုညမလေးကကို့မောက်ဆင်းလိုက်တော့အရင်လှတယ်လေချိန်တတ်တယ်ကိုညမလေးစိန်တွေဝတ်တာပဲပြောရနော်စိန်တွေဝတ်မှာလို့ကိုညမလေးနဲ့လို့ပြီးကြိုက်တယ်လို့အရင်ချစ်စုတင်ပါတယ်စวัสดีค่ะเอ้ยมาซะเนาะสรุปบาเจ็บหมดแล้วไม่ดีอ่ะโหบักทกไกลเลยอ่ะจอกติเนี่ยชะกัดตาอ่ะมากาแฟบาลิสรุปกาแฟบาลิปะไปมั้ยเนาะตะตายอย่าเว้ยอะคู่มาเว้ยหัวบลูบิวมาเลยบลูบิวมาน่ะไม่ดีคลีเลยยาจ้าแล้วสิปี้ๆส่งในบัวนี่ป่ะเนาะอ่าอะไรမျိုးป่ะอะคู่ส่งไอ้ประสันนี่ก็เลยเสสๆซะๆซุซุซะๆเลยเนี่ยต้งตัดลาบีငွေစုတက်လာပြီစူပါရီအဖြူတစ်ထည်ကောပါတယ်တော့ယူပြီပြီလားဟုတ်လားအဖြူကမြူဟာသေးအဖြူဝါဆက်ကအော်ပေးလိုက်တယ်ပေးလိုက်တယ်ပေးလိုက်တယ်အဖြူလေးလည်းဝတ်တယ်အဖြူကကြတော့ကြောင်ညာတော့ဝတ်တယ်ညီမလေးရေချစ်စုအများကြီးတမာတယ်ဟုတ်တယ်ငါကလည်းပြောင်းသွားသလိုပဲလှသွားသလိုပဲအမှုပေါ့ကိုကိုကိုဘသူမှအပြောပါတယ်ပြောကြပါတယ်ချက်ပေါ်ကပြီးလှလာပြီဒီမှာဘာမှမပြင်ရသေးဘူးလှနေရနော်အဲမြေရလေးဥစားလေးမျက်နှာလေးပဲဘာမှမလို့ရသေးဘူးလှနေရမျက်နှာလေးပဲလှလာအောင်မယ်ဒီကခီးသွားတယ်အလုပ်လုပ်တယ်ဟိုဒါဗီရိုအမြဲလှုပ်ခေါ်ပေးတယ် client ရနေလည်းလှုပ်တယ်ကိုပိုင်စီးပွားရေးလှုပ်ဖို့တော်လည်းဗီကခြေလန်းနေလှမ်းနေတာပေါ့နော်ဗီစီးပွားရေးလှုပ်ကတော့ဝါသနာပါတယ်ဒီလပိုင်းမှာတော့ခီးကြီးများနေမှာပေါ့နော်ခီးကြီးများပြီးမှာဗီကကိုပိုင်စီးပွားရေးဘက်ကလည်းလှုပ်ဖို့လည်းရှိရဗီဘုံမှာမြေဝဲနေတာအလုပ်ကကုံချိုကုံဖို့လှုပ်ဖို့လေစီးပွားရေးကတော့အရန်ဝါသနာပါအရန်လှရရကျေးဇူးပါရှင်တောင်မတူတူလှဆိုနောက်တသားထမွေးမယ်နောက်တမွေးထက်လာအောင်ပေါ့နော်ဒါကပြီဆိုရင်စိုးနေကြနှခန်းဒီပါဒါလေးဆက်ဖော်တာလေးပါအပြီရောင်းတော့ကြတဲလေးမဝယ်ကြအောင်ပြောရတယ်နော်ပြီ
พี่ยังน่าหน้าเลยเวลูกพี่ยังเลยพี่ลูกพี่ยังโม่กาวเนี่ยเช้าปุระกงอร่อยตีละฮัลโหลมาต่ออุลาเช็คเลยมาต่อฮัลโหลเช่ว่าแต่ละเชอรี่เวลาว่าฮะอะไรไม่ยากละพี่ลูกมีอะไรพี่ยังพี่อ่ะพี่ยังชอบเลยไล่หนูมีพี่ยังน้อยไล่ตัวชามจิ้งเลี้ยงลูกพี่แม่แต่ละเออเก๋อะไรพี่ตัวป้าวิลี่ชาวบ้านชายตัวต่อสิบีเนาะยังไงแกข้อมาปะแล้วเดี๋ยวเราจ่ายไปพี่ยาเลยซิว่าเราเช่นเดิมไม่เสียสุดยังใจเด็ดยังไงเราไม่ติดอยู่เลยก็ตัวอะไรซ้ายตักเดือดก็ไม่สนิทเชื่อเนี่ยก็ที่ยังมาเว้ยเช่นเนี่ยจริงๆเราซิว่าไปเขาเนี่ยเอาอย่างเนี่ยตอนนี้เอาเลิกไปพี่ยาจ่ายพี่เบียร์เลยเอาเลิกสุดมาเลยไปพี่ยาจ่ายสูตรเช่นต่อไอ้ปงเนี่ยยังปงเดียวเลยละยังดีปงเดียวเลยอ๋อหูลาเตลี่เนี่ยเราเชื่อตายเนาะแล้วก็จะไปที่ชั้นมาทำเป็นแบบเนาะสุดละยังไงด้วยโอเคได้มาที่มาโอเคได้เลยที่มาลาวิโดมาพี่อ๋อเปสกากะเข้าได้มาอ่ะเปสกากะการพี่อ่ะมาสุดพี่อ่ะว่าอะไรคนอ่ะพี่ว่าอ๋อเงี้ยเราจะมาติวเรื่องต้องเนี่ยช่วงเนี่ยเตรียมละกูจะซีพายไปเรื่อยๆมาเลยอะไรแบบว่าพี่พี่อ่ะมาพี่ยังนัวพี่ซีเอเวลุพี่ดาสุดละดาพี่ไลฟ์เนี่ยนัวยังนัวน้องพี่ดาเชื่อไม่ได้พี่ทูสเปเชียลคัสเตอร์มันยังมาเลยอ่ะแล้วสั่งพี่ท่าตุ้งเลวเว่ยบ่เนาะดาเนาะอ่าพี่ปูเลยปูเราไว้ไล่ตาไปชุดตุ๊ดจะมาเลยชุดพวกอะไรตาเนาะไอ้ยันตายอะไรเนี่ยลิสอลีเนาะเออพี่ยาสียังนู้นสิยังเนี่ยหายก่อนลงอ่ะดาวยิ้มมุ้ยดาวเห็นขามุ้ยแล้วพี่ยอพี่กูไรเนี่ยที่แกวัดเองกูไรใจมาตาเนี่ยกูกัสมาเลยแล้วลูกพี่ยากูไรมาใจเพนเนี่ยมาต้องเว้นเนี่ยพี่ยาแล้วเขามาเลยบุ๋มไรเนี่ยอพยูเนี่ยฮะอพยูเลยมาพี่หล่อละอพยูเลยฮะเลยมันเตี้ยวจะมาอพยูอาพิวอาพิวดีมาไทยเนี่ยเงาอาพิวรู้ที่เนี่ยเฮงาอาหน้าเลยต่างหากเจ้ากูตาแก่ปลาเลยเฮตีอย่างนั้นไทยไม่เลยคว้าเลยคลิ้มไม่ว่าเลยเปล่าไม่ยงเจ้าสวยสวยสวยเนี่ยเดี๋ยวจะพิวเฮ้ไอ้เจ้าลาบีเลยซาซาไอ้มาไทยที่เนี่ยไปกว่าหน้าเย็นไรเนี่ยเลยมูลาบีถ้ากาแฟกาวนาลีบอกเนาะไอ้ขนาดเงากาแฟกาวนาจะใช่เปล่าอากาแฟกาวนาลีบ้าดีมาเราถือเลยว่าใช่ยาไม่มาลาบีเอาจ้าแกพอตั้งหลายออกมานะพอตั้งไหมสเปนใช่ไม่เป็นบียาตัวลิ้นได้หลายสิ่งนี้ยาวสเปนนี่เนเน่ตีเนี่ยดูจะตายอ๋อเฮาเด็ดเฮาเด็ดแต่ลิอ่ะแม่โอ้สิ่งนี้ยาวขาดจะเลยสเปนนี่ฮุลุพุลุพุลุจะเลยไม่ก้าวลิ้นอ๋ออาจารย์ลูกสเปนตั้งเนี่ยเนี่ยสิ่งไม่เปลี่ยวตัวยาวจ้ามาชิเนี่ยคลิ้นนี่เลยไอเฮาเด็ดละอับอยู่งาอับอยู่อันเลยเปล่าวะโอ้ไอ้นี่สิเปียงเปียงเปียงถ้าก็เลยว่าท้ายปากกูยาวเลยอะปะมิวตาแล้งขอนไม่มาก็แกอาจารย์มาดูเรื่องการไม่มาตะโกนร้องเลยเปล่าไม่ป้าจ่าเลยเนี่ยไปรู้หรอกตาเชื่อไม่ไหวพี่ท้ายป้าจ่าเนี่ยไม่มาเปล่าเลยไม่มาเปล่าเลยเนี่ยเปล่าไหมล่ะสวัสดีค่ะคุณพ่อค่ะคุณพ่อเน่งค่ะเน่งค่ะค่ะสวัสดีค่ะค่ะค่ะโอ้ค่ะค่ะเล่นจนเนี่ยค่ะค่ะค่ะอ้าวค่ะเอาไปนั่งเลยอ่ะเราแบบมวยไหมจะมาคุณพ่อเน่งค่ะค่ะค่ะถ้าอยากอุกอาดเพราะว่าชาวบ้านไม่ต้องมีเลยช่วยเต็มอุกอาดเลยไล่มาเล่าเปล่าเหมือนไล่จริงนะเด็กน้ำเมาใช่ไหมแล้วสอบไปหาเลยสวัสดีค่ะเฮ้ยหน้าไหนมาไอ้หน้าไหนจะอะไรดีเนี่ยไอ้ดาวตีเนี่ยค่ะอะไรวันนับไปยังไงเรียกวันนับไปอะไรบ้าอีกแล้วต้องมาโมโหทีนู้นเรียกมาวันนับไปลุยใหญ่สวัสดีค่ะครับคงปนเนี่ยค่ะค่ะตรงเงินตัวเราว่าสิมอดูเฮ้ยพี่อะไร
ทีมอไทยมาละเนี่ยกำลังดิสไปแล้วบุแล้วไงจ้าพี่เลี้ยไล่กันเนี่ยแกงาตั้มิงาเลยพี่ยามเองไอ้เจ้าพี่เลี้ยไล่กันเนี่ยไม่ตัวตั้มิไล่กันเนี่ยพ่อตั้มิกันเนี่ยมาอุจิบิโอเข้าเด้แกตาดูเย่มาเอ๋ผู้เบี่ยวมาต่อเนี่ยแกดีมาสวัสดีซะแกมาซะเต็มมือทำไมมาซะจังซาต่อเลยยังกับพี่ที่เราใจแหละมันเหนื่อยกูจะพุ่งไล่แต่ใจเราท่ากันอะไรมั่งตรงนี้เฮ้ยซาต่อเงาตาปาดเงาตรงนี้อยู่เฮ้ยมาเนี่ยมาเปลี่ยวเลยเฮ้ยงานแน่ดูเลยเฮ้ยปะร้องแกฮัลโหลแกเอสลูชินตาตาลงนู้นซะไหมน้องพี่ซาต้องไล่ผมไปเยอะหน่อยเราเก่งเลยนะตาตาไล่เรื่องมีอ่ะไล่เรื่องมีอ่ะแห่งคาตลอดเล่าอ่ะที่บ้านยาวดานเนี่ยแต่พ่อแม่กล้าดิแต่พ่อกาล้าดิท้ายมาดิลูกอ่ะร้องว่าท้ายมาเถอะตาเลยทงก็ท้ายมาท้ายมาแล้วท้ายไหมท้ายไหมทงท้ายนะทงท้ายนะตาตาเนาะ